마음으로부터 피맺힌 심정으로 말씀한 겁니다. 행동하는 양심이 됩시다. 행동하지 않는 양심은 악의표입니다, 여러분. 행동하면 그것이 옳은 줄 알면서도 무서우니까, 손해보니까, 시끄러우니까 양심을 잠재워버리거나 도피합니다. 정의롭게 사는 나라를 만들려면 행동하는 양심이 되어야 합니다. 그걸 안 하고 방관한 것도 악의 편이고, 그리고 독재자의 고개를 숙이고 아부하고 배설하고 이런 것은 더 말할 수가 없습니다.